కాకినాడలో మేము వాషింగ్ మిషన్ రిపేర్ చేస్తామండి. డోర్ స్టెప్ సర్వీస్ అండి. ఎలాంటి కంపెనీ అయినా మనం రిపేర్ చేస్తామండి. ఫ్రంట్ లోడ్ కానీ, టాప్ లోడ్ కానీ, సెమీ ఆటోమేటిక్ కానీ, ఎల్జీ, శాంసంగ్, వర్ల్పూల్, ఐఎబి, గోడ్రేజ్, వీడియోకాన్, కెనిస్టార్, బీపీఎల్, హయ్యర్, ఎలక్ట్రాలెక్స్, బాస్, సిమెన్స్, లాయడ్, ఎలాంటి కంపెనీ అయినా కూడా మన దగ్గర రిపేర్ అయిపోతుందండి. మీకు ఒకవేళ సర్వీస్ కావాలి అని అంటే మా స్క్రీన్ పైన నంబర్కి కాల్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, షేర్ చేసి పెట్టుకోండి. మీకు ఉపయోగపడుతుందండి. 100% కస్టమర్కి సాటిస్ఫై చేస్తామని 10 years ఎక్స్పీరియన్స్ టెక్నీషియన్ అండి. 100కి 100% మన దగ్గర జెన్యూన్ మెటీరియల్ ఉంటుందండి. ఓకేనండి.